ใครก็ได้ เอาพระบิดาออกจากหัวกูที แม่งติ๊กต็อกก็เต็มฟีดกูเลย เปิดดูข่าวก็พระบิดา กูสิฮาก กูคลื่นไส้ กูมวนท้อง โอ้ กูอยากกินตำบักหุ่ง กูก็บ่กล้ากิน จักเป็นปลาแดกอีหยัง กูย้านไปเหมิด โอ้ย สิฮากคัก สิอ้วก พ่นท้อง มึงยามใดก็พ่นท้อง เปิดไปไสก็พ้อ โอ้ย กูสิฮากแฮง กูอยากกินตำบักหุ่ง กูก็คิดย้านอีก แต่ว่ากินตำบักหุ่งนี่ มันก็แก้เลี่ยนเนาะ คือสิฮากแท้ กูมวนท้องคัก เออ พระบิดา พระบิดาทำอะไรลงไปเนี่ย กูเดือดร้อน เดือดร้อนมาก จะแดกปลาร้าต้องมาระแวง รู้ไหม ปลาร้าคืออาหารโปรดของกูเลยอะ แล้วมาทำแบบเนี้ย กูขี้เดียด สิฮากคัก